जिधर देखता हूँ उधर तुम ही तुम हो, न जाने मगर किन ख्यालों में गुम हो। जिधर देखता हूँ उधर तुम ही तुम हो, न जाने मगर किन ख्यालों में गुम हो। मुझे देख कर तुम जरा मुस्कुरा दो, मुझे देख कर तुम जरा। এই যে আমার বাম পাশে মেঘ পাহাড়ের যে একটা খেলা চলছে, এটা দেখতে দেখতে সামনে এগিয়ে যাচ্ছি। আমার কিন্তু অলরেডি টাকা উসুল হয়ে গিয়েছে, ঘুরে ঘুরে বৃষ্টি হচ্ছে। আর এই যে নেপালিসদের একটু পর পর ছোট ছোট গ্রাম, কয়েকজন মানুষ, আর এই যে বিশাল বিশাল পাহাড় আর মেঘ, এক নিদারুণ খেলা চলছে প্রকৃতির সাথে, আমার সাথে, মানুষের সাথে। আপনার 20 টাকা দিয়ে এরকম দৃশ্য, এরকম সুখ, এরকম অনুভূতি পাওয়া সম্ভব না, যেটা আমি বর্তমানে উপভোগ করছি। আজকের এই নেপালের পোখারা থেকে ঝিনো যাওয়ার পথে সবুজ শ্যামল গ্রাম যেটাকে বলা হয়, সেই গ্রাম ধরে এগিয়ে যাচ্ছি। পাহাড় যাবো, ট্রেকিং করবো, আরো উচ্চ পাহাড়ে যাব, ওখান থেকে উচ্চ স্বরে বলবো দেখো পৃথিবী সুন্দর। আপনারা আসুন, দেখুন এই পৃথিবী কত সুন্দর। नजरें हटाना नहीं तुम, किसी और से देखो लगाना नहीं दिल। कभी मुझसे नजरें हटाना नहीं तुम, किसी और से देखो लगाना नहीं दिल। यादों में मेरे तुम ही हर दफा हो, यादों में मेरे तुम ही हर दफा हो। फिर क्यों तुम ही मुझसे खफा हो। तू ही हम सफर हो, तू ही हम नवा हो, तू ही हम सफर हो, तू ही हम नवा हो। तुम ही से है चाहत, तुम ही से वफा है, तू ही हम सफर हो। ল্যান্ড ক্রুজারে করে আমি এগিয়ে যাচ্ছি, আর আমার গাড়ি সমুদ্রপৃষ্ঠ থেকে কয়েক হাজার ফিট উপরে অবস্থান করছে। এক পাশে পাহাড়, অন্য পাশে খাত। আর আমার সামনে একজন কৃষক তার ছাগলগুলো, হিমালয়ান ছাগলগুলো নিয়ে এগিয়ে যাচ্ছে। মেঘ বৃষ্টিতে এক অপরূপ সৌন্দর্য আমার সামনে, আপনাদের সামনে উপস্থাপিত হচ্ছে। উপভোগ করুন এই সৌন্দর্য। किन ख्यालों में गुम हो, जिधर देखता हूँ उधर तुम ही तुम हो, न जाने मगर किन ख्यालों में गुम हो। मुझे देख कर तुम जरा मुस्कुरा दो, मुझे देख कर तुम जरा मुस्कुरा दो। नहीं तो मैं समझूंगा तुम मुझसे खफा हो। तू ही हम सफर हो, तू ही हम नवा हो, तू ही हम सफर हो, तू ही हम नवा हो। तुम ही से है चाहत, तुम ही से वफा है, तू ही
हम सफर हो। আমার যাত্রাপথ এখন শেষ হচ্ছে। ভিডিও ভালো লাগলে লাইক কমেন্ট শেয়ার করতে বলবেন না।